안녕하세요. 완전 배출 책과 채소과일식 책 저자 조승우 한약사입니다. 브레인셀러 구독자 여러분들 만나서 너무 반갑고요. 저는 식물의 힘으로 심신의 건강을 다스릴 수 있다는 피토테라피스트이자 다이어트 보좌관으로 활동하고 있습니다. 만나서 반갑습니다. 무병장수의 꿈. 많은 이들이 요새 건배사를 9988-1234 이렇게 한대요. 그래서 뭔 또 새로운 신종 건배사가 나왔나 했더니 99세까지 팔팔하게 살고 1, 2, 3, 3일만 아프다 죽자. 정말 엄청난 욕심이죠. 건강하다는 건요, 내 몸 머리부터 발끝까지가 완벽하게 아픈 곳 없이 불편한 곳 없이 라는 개념을 누가 만들어 놨을까요? 제약회사가 만들어 놓은 겁니다. 우리는 우주에서 온 존재가 아니에요. 외계인이 아니라고요. 지구상에 갑자기 어느 날 떨어진 종이 아닙니다. 호모 사피엔스, 생각하는 자라는 현재 인류가 여기까지 오기는 1500만 년이 걸렸습니다. 왜? 오랑우탄, 고릴라하고요, 우리 인간의 DNA 유전자가 97% 정도가 같고요. 700만 년 전 침팬치 얼마나 비슷할 것 같아요? 99.6%가 같습니다. 0.3%가 다른 게 있는 거죠. 그게 뭐? 바로 이 뇌의 차이를 갖고 온 겁니다. 오랑우탄, 고릴라, 침팬지 어디 뭐 아플까봐 불편할까봐 영양제 먹고 사는 동물들 봤나요? 없어요. 그런데 오직 우리 인간만이 노화를 막고자 진시황이 불로초를 찾다가 나이 50도 안 돼 죽었듯이 끊임없이 뭔가를 찾게끔 만든 겁니다. 왜? 그래야 소비를 하거든요. 여러분이 지금 어디가 아프다면 그건 당연한 결과예요. 사람은 아픈 게 정상입니다. 그래서 제가 말하는 건강한 몸은 내가 어느 날 암 진단을 받더라도 그 사실 자체를 긍정적으로 받아들이고 내 식생활 습관을 바꿀 수 있고 내 삶을 대하는 마음의 태도를 돌아볼 수 있는 그러한 정신을 가졌을 때 건강한 몸도 온다. 즉, 무병장수는 그거는 정말 뭔가를 팔기 위해 만들어낸 속임수다 라는 그 생각을 꼭 가지시기 바랍니다. 네, 서양 격언에 정말 멋있는 말이 있죠. 당신이 먹는 것이 당신을 만든다. 이처럼 우리 인간도 포유류의 한 종입니다. 현재 한 5천여 종이 넘게 있는데요. 즉, 어미의 젖을 먹고 자라는 거죠. 재미나게도 바다에 사는 고래 역시 포유류라는 사실이 한 드라마를 통해서 전 국민에게 알려지기도 했습니다. 와, 그렇다면 고래가 어떻게 폐로 숨을 쉬게 됐을까요? 바다에서부터 모든 생명의 기원은 시작됐는데요. 육지로 나왔다가 고래는 다시 들어간 겁니다. 적응을 못하고. 그리고 현재 포유류들이 육지에 생활을 하고 나머지는 바다에서 생활을 하는 거죠. 그럼 역시 생명체가 있는 모든 포유류를 포함한 종은 에너지를 통해서 생활을 하게 됩니다. 그 가장 그 첫 번째 에너지의 근원 어디냐? 태양이죠. 햇빛을 통해서 모든 동식물이 에너지를 얻습니다. 헌데 우리 인류는 비타민 D를 팔고자 태양을 피해라, 피부암이 걸린다, 거기서부터 시작을 하고 있죠. 그리고 우리가 원래 1500만 년 동안 주식으로 해왔던 채소과일식 대신 안전하고 칼로리가 영양 섭취율이 완벽한 가공식품, 즉 공장에서 대량으로 나온 쓰레기 음식을 먹으라고 세뇌를 해왔습니다.
그 결과 자연에 사는 그 어떠한 동물도 비만이나 치매나 암으로 고통 속에 죽지 않지만 생각하는 자라는 호모사피엔스 종인 우리 인간만이 고통 속에서 병원에서 임종을 정말 비참하게 맞이하고 있습니다. 여러 가지 원인이 있습니다만 매일 에너지원을 받는, 즉 우리가 힘을 얻는 가장 원초적인 먹는 것에서부터 우리가 바꿔야 된다. 다른 먹는 걸 찾지 말고 술, 담배는 그대로 놔두고 영양제 수십 알씩 드시면 아무 소용이 없는 이유이기도 합니다. 진짜 음식, 가짜 음식은 다른 말로 하면 사는 식, 죽은 음식, 그렇게 생각하시면 됩니다. 그리고 여러분이 많이 들었던 패스트푸드, 제 얘기가 아니죠. 이건 미국에서부터 먼저 정크푸드, 쓰레기 음식이라는 뜻이에요. 그리고 우리 아이들이 많이 먹는 스팸, 가공육, 대표적인 대명사죠. 스팸 뜻이 어디서 많이 들어보셨어요? 스팸 문자, 스팸 메일, 보이스피싱, 다 나쁜 뜻이에요. 그런데 그걸 우리 아이들한테 먹이고 있다고요. 왜? 돈을 많이 벌 수 있거든요. 채소과일식으로는요, 돈 많이 못 법니다. 채소과일 광고하는 거 보셨어요? TV 틀다가? 대기업이 막 광고를 엄청 하는 거 보셨어요? 채소과일식이 그래서 공격을 받은 겁니다. 진짜 음식을 가리고 가짜 음식인 가공식품 대량으로 유통하기 편하고 정말 단가가 싸죠. 그리고 높게 유통마진을 붙여서 돈을 많이 벌 수 있죠. 우리는 소중하게 정말 번 돈을 내 몸을 망치는 데 쓰게끔 누군가에 의해서 고도로 기획된 마케팅에 의해서 프로그래밍 돼서 지금도 우리 엄마들이 모유보다 분유가 더 아이들한테 좋다라고 생각을 하게까지 만든 겁니다. 그래서 가장 큰 구별은 뭐다? 복잡하게 생각하실 필요 없어요. 가열을 했나 안 했나 이렇게 기준을 잡으시면 됩니다. 그리고 이것도 애매하다. 그럼 이게 공장에서 나온 거냐, 대량으로 유통됐느냐 안 됐느냐, 그 기준을 갖고 일단 살아있는 음식과 죽어있는 음식을 구분하시기 바랍니다. 23년도 7월에 국제암연구소죠. 세계보건기구 WHO 산하기관인데 아스팜탐, 이 인공 첨가물을 발암물질군으로 등재하겠다라고 이제 사전에 알렸습니다. 이 아스팜탐이 어디에 들어가느냐? 콜라, 특히 다이어트, 탄산음료, 그리고 여러분들이 지금 매일 먹을 수도 있는 치킨무, 그리고 술 좋아하시는 분들 막걸리도 드실 텐데요. 막걸리에조차도 들어갑니다. 와, 어떻게 우리 전통주에도 들어가지? 그만큼 단맛을 내요. 200배, 300배, 600배. 그러면 아스판탄, 아세스판칼륨, 스테비아, 자일리톨, 알루로스 모두 다 설탕을 대체하기 위해서 나온 물질들인데요. 설탕이 몸에 안 좋다는 건 이제 다 아실 겁니다. 하면 이 설탕이 몸에 안 좋으니까 인공 감미료로 이것을 대체해서 우리 소비자들을 위해서 넣은 걸까요? 마치 콜라가 몸에 안 좋으니까 다이어트 콜라, 당류 제로, 무첨가, 설탕 무첨가 이렇게 혼옥을 해서 넣은 아스판탄, 아세스판칼륨이 몸에 좋지 않다는 건 계속 문제가 야기가 됐고 제기가 된 결과 대규모 실험에 의해서 결국에는 발암물질로 등재가 된 겁니다. 생각해 보세요. 인간을 중독시킨다는 겁니다. 커피가 무서운 것도 카페인 때문이고 마약이 무서운 것도 중독이 돼서 그렇고 술도 알코올 중독을 갖고 오기 때문에 무서운 거죠. 그런데 인간은 원래 단맛을 좋아하게 진화가 됐어요. 왜? 과일을 먹어야 되니까. 그런데 이게 설탕이 대체하고 가공식품이 대체하고 이제는 인공 감미료까지
이게 여러분을 혼란스럽게 만든 겁니다. 단순히 이제는 설탕, 밀가루, 뭐 튀긴 음식 이런 게 중요한 게 아니에요. 이제는 더 강력한 애들이 여러분 속이고 있는 거예요. 어려운 영어로 쓰여 있으니까 이게 마치 몸에 좋은 것처럼, 유해하지 않은 것처럼 착각하게 만든 거죠. 그럼 이제 한쪽에서는 이건 발암물질이야 나오니까 다른 한쪽에서는 어떤 얘기들이 쏟아지느냐. 에이, 그거 기준으로 했을 때 코카콜라 500ml짜리 하루에 55개는 먹어야 돼. 그렇게 옹호를 하죠. 근데 문제는 제가 방금 나열해 드린 것처럼 모든 가공식품에 들어간다는 겁니다. 과자에도 들어가고. 뭐 치킨무에 이거 들어가신지 몰랐잖아요. 오늘 치맥 드시기로 해서 아니면 다음에 치킨무 오면요. 그 성분 함량을 한번 읽어보세요. 아스팜탄, 소르비톨, 뭐 사카린 나트륨, 각종 나쁜 물질이 다 들어가 있어요. 거기다 그러니까 그나마 안심시키려고 뭐 비타민 C 되지도 않는, 효과도 없는. 무슨 치킨무에다가 비타민을 왜 넣어요 갑자기. 그죠? 무가 2번 죽는 거예요. 무는 죄가 없는데. 응? 그래서 우리 여러분들 이 영상을 보시는 분들 특히 브레인 셀럽이라는 이 뇌에 관련된 거에 관심 있으신 분들, 이렇게 우리 인간이 먹어오지 않았던 화학 첨가제, 인공 감미료들 때문에 뇌에 심각한 영향을 준다는 것을 꼭 기억하시기 바랍니다. 우리가 가공식품을 안 먹을 수는 없어요. 안 접할 수가 없잖아요. 마트에 가면은 뭐 절반은 채소과일 코너라도 있으면 다행인데 뭐 한 10분의 1은 다 10분의 1밖에 채소과일 안 되고 나머지는 뭐 그 대형마트들은 다 가공식품이니까요. 그럼 기업들 또 압니다. 이 1, 200년 사이에 이 화학 첨가제라든지 모든 이 인공 감미료들이 문제가 되면서 기업들조차도 산무, 뭐 방부제, 보존료, 색소 이런 것들을 안 넣는다라고 본인들이 이제 포장지에 쓰잖아요. 대표적으로 뭐 두부도 그런 걸 볼 수가 있고 뭐 그 다음은 달걀조차도 그렇게 나오잖아요. 그래서 이 성분 함량표 보시는 습관을 생활화하셔야 돼요. 그냥 무조건 이건 마트에서 파니까 설마 못 먹는 걸 팔겠어? 못 먹는 걸 팝니다. 술, 담배도 팔잖아요, 여러분. 가공식품은 원래 인간이 먹으면 안 되는 음식이라는 그 개념 자체를 가지셔야 돼요. 그래서 이 가공식품이 안전하다라는 걸 도입시키고자 영양성분표라는 말도 안 되는 거를 가져온 겁니다. 칼로리 개념도 그래서 생긴 거예요. 칼로리는 아무 의미가 없습니다. 그렇잖아요. 먹방을 해서 대식자도 있지만 소식자도 또 유행하잖아요. 소식자 유튜브들 얼마나 인기가 많아요. 그 열량으로 하루에 남자는 2000칼로리 이상, 여자는 1500칼로리 이상 맞춰야 된다는데 그분들 하루에 방울토마토 3개, 김밥 3쪽밖에 안 먹어요. 그리고 막 춤춰요. 몇 날 며칠 아이돌들. 그럼 다 죽어야죠. 진지게 병원 신세 졌어야죠. 세뇌된 거예요. 가공식품에 있는 영양성분표, 성분 함량표, 단백질, 나트륨, 지방, 당류, 탄수화물 이런 것들을 넣어놓고 이건 몇 그램 있으니까 일일 권장 섭취량이 몇 프로니까 이거 먹으면 안전해요. 이거 먹으면 채워질 거예요. 여러분을 속이는 거고 기만하는 거예요. 그런데도 불구하고 점점점 이게 개정이 돼서 50년 동안에 식품위생법이나 가공식품 그러한 것들이 우리나라는 그래서 선진국이니까 이제는 정말 예전처럼 불량식품은 팔지는 못하게 하고는 있다고요. 거기서 유심히 보셔야 될 건 트랜스 지방입니다. 트랜스 지방 많이 들어보셨죠? 바로 튀겼을 때 나오는 거예요. 어렵게 생각하실 필요 없어요. 원래 인류는 튀겨서 먹지 않았어요. 불도 지금 나온 게 25만 년, 30만 년 전으로 추측하는데 기름에 튀긴 음식 문화는 100년도 채 안 됐다고요. 근데 너무 맛있어요. 저도 치킨 진짜 좋아합니다. 돈가스 너무너무 좋아요. 최고죠, 그냥. 그런데 거기서 나오는 게 발암물질이다. 특히 우리나라는 치느님 문화가 생겨가지고 누가 얘기도 못해.
프랜차이즈 포함해서 개인 해서 치킨집이 무려 7만 개가 넘어요. 전 세계 맥도날드 패스트푸드점이 제일 많은데 햄버거집이 전 세계 5만 개밖에 안 되는데 우리나라에 치킨집이 7만 개가 넘는다고요. 엄청나죠? 근데 발암물질이에요. 그래서 트랜스 지방을 표기하게 한 겁니다. 그런데 이 트랜스 지방이요, 0.2g이 넘어야 0, 그 이상으로 돼야 0.5g 이렇게 표기를 하게끔 장난질을 쳐놨어요. 0.2g이 있어도 0으로 표시를 하게 해놨다고요. 즉 무알콜 맥주가 0.01%, 뭐 0.1% 술마다 조금씩 다르긴 하지만 알코올이 아예 없는데도 무알콜이라고 쓸 수 있는 것처럼 트랜스 지방도 이게 함정입니다. 그러면 과자도 튀기죠. 치킨도 튀기죠. 튀긴 거 각종 천지예요. 고구마 튀김도 얼마나 맛있어요. 튀기니까. 제발 채소 과일은 튀겨 드시지 좀 마세요. 저도 고구마 튀김 엄청 먹었거든요. 지금도 가끔 먹습니다. 그러니까 가끔은 먹어야 되는데 이게 주식이 돼서 문제예요. 치킨, 돈가스를 매일 먹은 사람이 실제 있다니까요. 고기니까 몸에 좋다 생각하고. 그래서 트랜스 지방이 있는 이유를 생각하셔라. 그리고 속으면 안 된다. 0이라 그래서. 그 다음 다른 거 다 무시하십시오. 단백질 뭐 이런 건 다 무시하세요. 영양 성분표에서는. 함량에 가장 중요한 게 여러분이 유심히 보셔야 될 거는 바로 탄수화물입니다. 인간이 3대 필수 영양소라 그래서 탄수화물, 단백질, 지방, 그리고 비타민, 무기질, 미네랄. 이 비타민, 무기질, 미네랄 가지고 이제 장사를 하기 전에 이 탄수화물, 단백질로 장사를 한다고요. 꼭 있어야 되니까. 이 성분 함량표에 있는 탄수화물은 가공식품의 경우는 여러분이 뭘로 생각을 하셔야 되냐면 이건 설탕이랑 똑같다고 생각하시면 됩니다. 근데 여러분 당류는 0이라고 돼 있거든요. 당류는 뭐 4g 이렇게 돼 있어요. 그래서 과자도 뭐 당류 제로, 코카콜라도 당류 제로. 그런데 이게 여러분을 기만하는 겁니다. 당질이라는 큰 개념 안에 하위 개념으로 당류가 있는 거예요. 이게 좀 어려운 건데 이것까지 뭐 당질, 당류 생각하실 필요는 없어요. 탄수화물에 식이섬유를 합친 게 당질이에요. 식이섬유는 몸에 좋다고 알고 계시죠? 채소 과일에 많이 들어있는 섬유소. 근데 이 식이섬유가 있는 가공식품은 거의 없어요. 뭐 우리가 한참 많이 먹었던 미에로 화이바 뭐 이런 애들 식이섬유 있어서 500mg 뭐 이렇게 막 표기를 자기들이 자랑스럽게 한다고요. 그러면 없죠. 식이섬유가 없으면 그냥 다 탄수화물이에요. 그럼 탄수화물이 즉 뭐다? 당질이랑 똑같다. 이게 설탕이에요. 쉽게 생각하시면 설탕이에요. 뭐 단당류, 다당류, 뭐 올리고당 이렇게까지 우리가 뭐 중고등학교 때도 열심히 공부 안 해놓고 인제 와가지고 뭐 단당류, 다당류 이런 거 따지고 있어. 올리고당이 뭐고, 그죠? 탄수화물. 그냥 탄수화물 말고 가공된 공장 음식에서 나온 탄수화물. 성분 함량표에 있는 그 탄수화물이 뭐다? 설탕을 뜻한다. 그러면 우리가 제일 좋아하는 맛있는 매운 라면, 최근에 뭐 더 매운 라면도 나왔는데 그 라면을 보면요. 당류는 4g밖에 안 돼요. 근데 탄수화물은 79g입니다. 그러니까 나트륨도 높고 설탕도 많고 거기다 뭐예요 라면은? 튀겼잖아요. 근데 트랜스 지방은 0이래. 이제 왜 0인지 이해되셨죠? 튀긴 건 몸에 안 좋아요. 그래서 단짠, 더 맵게, 더 자극적으로 인공 감미료, 화학 첨가제인 라면 스프로 중독을 시키는 겁니다. 그래서 앞으로 여러분이 딱 봤을 때는 탄수화물 성분 함량표를 꼭 보셔라. 당류를 보고 이거는 괜찮네. 아직도 칼로리 보면서 계산하시는 여성분들 있다면요. 아니면 뭐 몸 만들기 위해서 칼로리 계산하신 분이 있다면 절대 다이어트, 비만 못 벗어납니다. 그거는 이미 과학적으로 검증된 사실입니다. 그래서 더 이상 열량, 칼로리에서 집착하지 마시고 더 중요한 뭐 가공식품의 탄수화물이 몇 g인지 그것부터 꼭 확인하시기 바랍니다. 갑자기 왜 다 숙연해지셨어? 다들 더 머리가 아프네. 네, 다이어트 정말 우리 여성분들뿐만 아니라 남성분들까지 이제는 평생의 숙제로 누구나 해야 되는 거는 알고 있죠. 왜? 홈쇼핑 뭐 건강 채널만 틀면 다이어트 해야 된다, 다이어트 해야 된다 이렇게
뭐 팔 수 있잖아요, 쉽게. 근데 그런 거 먹어도 백날 안 빠집니다. 네. 저 역시 177cm에 현재 몸무게는 62kg입니다만 80kg까지 나가던 시절이 있었습니다. 그리고 현재 몸무게를 유지한 게 한 10년 정도가 됐는데요. 여러분이 하루아침 이렇게 될 수가 없어요. 저도 죽다 살아난 경험을 했기 때문에 이렇게 쉽게 원리를 말씀드리는 거고, 일단 첫 번째, 지속적으로 성공하려면요, 뭐에 좋다는 거 쫓아다니지 좀 마세요. 응? 뭐 이게 먹으니까 좋다더라. 가르시니아 캄보니아가 좋으니까 먹어보자. 아니면 무슨 비엔날 유산균 이게 좋다더라. 그런 건 없습니다. 그랬으면 노벨상 받죠. 그죠? 그래서 다이어트라는 개념부터 바꾸셔라. 다이어트는 살을 빼는 개념이 아닙니다. 그리스 어원에도 잘 나와 있듯이 식이요법, 식단 관리, 즉 음식을 내가 평소에 먹는 걸 관리한다는 게 다이어트예요. 즉 건강이 회복되면 살은 저절로 빠지던지 다시 찌던지 적정 체중을 찾아 나가게끔 되어 있습니다. 그럼 이 다이어트 하루아침에 될까요? 절대 되지 않죠. 어제까지 치맥 먹고 오늘 또 아침을 아이스 아메리카노로 여는 여러분이 어떻게 이게 하루아침에 되겠어요? 그게 뭐 돈 좀 준다고 건강기능식품 먹는다고 살 좀 빠진다고 몸이 건강해지지 않는다고요. 그래서 일단은 2주, 4주, 이제 한 달, 그런 식으로 2주, 4주, 한 달 이렇게 내가 뭐부터 해본다? 살아있는 음식부터 먹어본다. 거기서부터 시작해 보세요. 그래서 제가 7대3의 법칙을 주창한 겁니다. 저는 절대 채식주의자, 저부터가 채식주의자가 아니에요. 비건이 아닙니다. 동물성 식품, 뭐 동물, 생선, 우유 이런 걸 안 먹는 게 소위 비건인데, 저도 고기가 얼마나 맛있는지 안다고요. 먹고 싶을 때 먹고 살아야죠, 사람이. 그런데 지속적으로 하려면 메인을 어디다 둬라? 7. 살아있는 채소 과일식과 통곡물 견과류에 두고 나머지 3에다가 죽은 가공 음식을 해라. 이렇게만 해도요, 충분히 한 달 만에 몸이 달라집니다. 그럼 몸이 달라지면요, 더 이상 나쁜 음식을 피하게 돼요. 그래서 술, 담배, 커피가 자연스럽게 줄어듭니다. 그걸 조절만 해 나가시면 돼요. 그 첫 번째 핵심으로는 전 제발 아침부터 고기 먹지 좀 마라. 응? 우유에 시리얼 말아 먹지 마라. 아침은 우리 몸이 배출해야 될 아주 중요한 시간입니다. 그렇기 때문에 아침은 정 먹고 싶으면 채소 과일식으로 드시고, 그럼 점심 저녁 두 끼가 나오잖아요. 그러면 30일 기준으로 했을 때 60끼예요. 그럼 7대3이니까 3, 6, 18. 18번이나 여러분이 원하는 라면, 치킨, 돈가스, 탕수육을 마음껏 한 달 안에 드실 수 있어요. 적은 수가 아닙니다. 이 18번만 안 넘도록, 즉 내가 하루에 3번씩 아침에 삼겹살 먹고 점심때 갈비탕 먹고 저녁에는 제육덮밥 먹었으면 하루에 한 번만 고기를 드셔도 된다는 거고, 그게 조금 더 습관이 되면 이틀에 한 번만 고기를 드시라는 거예요. 그리고 반드시 뭐 아침은 살아있는 채소 과일식으로 시작해 보시기 바랍니다. 네, 다이어트 불변의 법칙. 제목 멋있죠? 근데 실제 이 책이 있어요. 이 제목의 책이 스테디셀러고 10년 넘게, 물론 저자는 이제 하비 다이아몬드라고, 제 두 번째 책인 완전 배출이 나온 사이먼 북스 책입니다. 예. 자연식물 채식 관련에 이제 전문된 출판사라서, 제가 그래서 대형 출판사들에서 책을 안 내고 두 번째 책은 그렇게 낸 거예요. 왜? 이 메시지를 가장 표현해 줄 수 있는 것, 다이어트 불변의 법칙 똑같거든요. 완전 배출과 다이어트 불변의 법칙 일맥상통합니다. 우리 몸에 뭐가 들어오든지 일단 잘 독소가 나가야 돼요. 여러분이 아픈 이유는 첫 번째는 먹지 말아야 될 음식을 먹어서, 그게 가장 70% 커요. 그 다음 30%는 몸이 나쁜 음식이 들어왔는데 배출을 할 수 없을 만큼의
면역력이 떨어진 겁니다. 그래서 완전 배출을 하는 경험을 가지셔야 된다. 그래서 우리 인류가 이제 뭐 글을 쓰고 책을 발명하고 하면서부터 종교가 본격적으로 생기기 시작했는데 모든 종교에서 가장 많이 하는 의식이 있어요. 바로 단식입니다. 단식. 뭐 대표적으로 라마단이 있고요. 모든 기독교든 불교든 음식을 일단 제한하는 기간을 반드시 가져요. 그래서 여러분이 지금 나는 계속 허기가 진다. 그거는 이미 가공된 죽은 초초초 가공식품에 길들여졌다는 겁니다. 계속 초콜릿 땡기고 사탕 땡기고 젤리 땡기고 과자 손에 가 있고 밥 먹고 나서 아이스크림 먹고 그래서 아픈 거예요. 그래서 다이어트 불륜의 법칙은 가장 큰 건 뭐다? 소식해라. 장수의 기본은 이미 소식이라고 밝혀져 있어요. 근데 그게 왜 소식을 해야 되는지, 왜 모든 종교에서 단식을 하는지. 인간은요, 60일 이상 물만 먹어도 살게 진화가 돼 있다고요. 근데 뭐 하루만 굶어도 난리죠. 무슨 영양분이 막 균형돼가지고 3일만 뭐 하면 큰일 날 것 같이 굴고 그렇게 해야 소비를 하니까 팔 수가 있으니까. 그래서 내가 뭔가를 끊임없이 먹어야 되는 그 가짜 허기에 시달리고 있지 않도록 몸을 바꾸셔야 돼요. 들어오는 게 일단 스톱이 돼야 우리 몸이 스스로 배출을 하기 시작합니다. 그게 바로 핵심인 림프 시스템이라는 걸 기억하시고, 이 림프 시스템이 좀 궁금하시다 하시면 제 책 완전 배출을 읽어보세요. 백날 유튜브 영상 봐도요, 책 안 읽으면요 내게 안 돼요. 제가 뭐 책 팔아서 돈을 얼마나 벌겠습니까? 출판사 좋은 일이죠. 하지만 그럼에도 불구하고 제가 채소과일식 책만 지금 10만 부가 넘게 나갔고 구독자만 해도 20-30만 명이 되는데, 이렇게 책을 계속 내고 이렇게 브레인셀럽에 나와서까지 영상을 찍는 이유는 그만큼 바뀌기 어렵다는 거예요. 여러분이 수십 년 동안 대기업, 식품회사, 제약회사에 의해서 세뇌된, 이게 말만 자유민주주의지 여러분은 그냥 꼭두각시예요. 그래서 다이어트 불변의 법칙은 첫 번째 뭐다? 자기 몸에서부터 먼저 내 주인이 되라. 내가 먹고 싶을 때 먹을 수 있고 안 먹을 수 있는 그 조절 능력을 가지셔라. 그래서 그 핵심은 한 번쯤은 반드시 완전 배출하는 경험을 해보시기를 바랍니다. 자, 채소과일식이 주식이라는 건 이제 이해가 좀 되셨을 것 같고, 그런데 이 채소과일식이 참 공격을 많이 받습니다. 당 수치 올린다, 간 수치 올린다, 별의별 공격을 다 받아요. 사과, 고구마, 바나나는 공복에 먹으면 안 된다부터 우리나라만 유독 이상한 게 더 많아요. 희한하죠. 소위 전문가라는 사람들이 나와서 막 떠들어대. 앵무새처럼 시나리오가 다 똑같아. 근데 하는 말 들어보면 누군가 이거 써준다는 얘기거든요. 반대로 채소 과일을 불안하게 만들어 놓으면 사람들이 가공식품, 영양제를 먹게 돼 있어요. 여기 이 시장주의 논리부터 여러분이 깨우치셔야지 뇌가 활성화된다는 거예요. 근데 그 뇌가 활성화되기도 전에 이미 여러분 세뇌당해 있다니까요. 에이, 채소과일 먹으면 단백질 부족하잖아, 힘 없잖아, 이렇게. 그렇지 않아요, 여러분. 고릴라가 힘이 셉니까? 우리가 힘이 셉니까? 고릴라 육식 아니에요, 여러분. 침팬지도 가끔 진짜 먹을 거 없고 심심할 때 개미들 조금씩 잡아먹지. 과일하고 잎이 주식이에요. 우리 인간도 다르지 않다고요. 우리 인간이 초식동물이라는 이유는 이미 모든 뇌과학자들이 인정한 사실이에요. 근데 그거를 호도하는 거죠. 왜? 그래야 가공육 파니까, 고기 많이 파니까. 그래서 채소과일식을 그러면 어떻게 먹을 거냐. 그 다음 문제가 어떻게 먹게 만들어놨냐. 디저트로 먹게 만들어놨어요. 음식 문화를. 가공된 죽은 음식 먹고 그 다음 채소과일 먹게. 여러분 다 밥 먹고 나서 과일 깎아 먹잖아요. 그것도 껍질 다 깎잖아. 아직도 껍질을 깎아 먹는다고요. 과일, 채소는 공복에 드셔야 돼요.
이제 이해되셨어요? 왜 공복에 먹으면 안 된다고 자꾸 얼토당토하는 얘기들이 나오는지? 공복에 채소 과일만 먹어도 몸이 좋아지거든요. 그러면 영양제를 안 먹어요. 그러면 피자 이런 게 멀리 된다고, 냉동식품이. 그 다음에 더 확실한 거는 뭐예요? 씹어 먹으면 좋죠. 뭐 섬유질도 좋아, 섬유소도 좋아. 근데 섬유질, 섬유소도요 다 소화 못 한다고요, 여러분들이. 그러면 그냥 갈아서 드세요. 착즙해서 드세요. 비타민 C는 메가도스가 좋고, 비타민 D도 4,000, 5,000 ICU 고용량 먹으면 좋고, 왜 근데 채소 과일은 갈아 먹고 착즙해서 먹으면 안 되죠? 왜? 그래서 간을 공격한다는 얼토당토않는 얘기를 한다고요. 한번 이 착즙의 효과를 느끼면요, 과일 주스를 먹고 몸이 좋아진 걸 느끼면요, 완전 배출이 되는 걸 느껴보면 다른 걸 안 먹게 돼요. 우리 몸이 그렇게 바뀐다고요. 단 2주 만에. 아침이라도 해보십시오. 아침이라도. 그래서 채소 과일을 그냥 나는 씹어 먹는 게 어렵다. 그러면 공복에 스무디처럼 갈아서, 응? 아니면 착즙으로. 우리도 저기 문명의 이기를 좀 도움을 받는 게 당연하죠. 착즙기 여기서 좋은 게 너무 많잖아요. 착즙기 써서 그 주스 드세요. 과일 주스가 문제되는 건 역시 팔면서 문제가 된 거예요. 살균, 멸균 되고, 인공과당, 옥수수 시럽, 액상과당, 각종 첨가물 이런 게 들어가서 문제가 됐고, 죽은 가공식품 다음에 후식으로 자꾸 과일을 먹어서 몸 안에서 부패가 돼서 간 수치에 영향을 줬다, 이런 거지. 공복에 드실 때는 가장 좋은 천연 비타민, 영양제 끝판왕이라는 거를 기억하시기 바랍니다. 네, 다이어트의 비법, 그리고 몸이 안 아픈 방법에 대해서 굳이, 그런데 시간과 돈을 쓴다는 건 여러분이 살만하다는 얘기입니다. 먹고 사는 게 살만하니까 쓸데없는 데다 돈을 쓰게 홈쇼핑에서 세뇌시킨 결과물이라는 거죠. 원래 우리 인간이 먹어왔던 1500만 년 동안 먹으며 현 인류가 왔었던 거는 채소 과일밖에 없습니다. 거기로 다시 돌아가 보세요. 그렇게 단 2주만 하시면 분명히 여러분의 몸이 달라질 걸 느낄 거고, 누가 가르쳐 주지 않아도 방법을 찾아 나가시길 꼭 응원드리겠습니다. 감사합니다.